맛있다. 이거 안 시키지만. 와, 산풍이 다 보여. 뷰는 좋다. 가장. 우와. 길 있다 여기. 어? 진짜 맑아. 예쁘다. 난리가 났네? 우와. 어우, 맛있겠다. 오빠 맛봐봐. 밀떡이야? 맛있다. 맛있어? 꺼도 될 것 같아. 딱 좋아 지금. 쫄깃쫄깃해. 계란. 굿. 글램핑. 여기 나갔나봐, 그지? 오. 오. 신기한 거 많다. 신기한 거 많아?
부모님들 이런 데 모시고 좋긴 하겠다. 옆에 또 사이트가 있어. 약간 좀 이건 뭐지? 미드 사이트이지. 무슨 사이트야? A 사이트. 에이? 귀엽다. 냉장고도 있어. 이쪽이 B구요? 이쪽에. 여기 전부 다 B. 사람 많네. 다 있네. 이쪽에 많이 차있네. 그치? 단독이라. 아, 다 단독이야 이쪽. 그리고 사이트도 엄청 커. 사이트 이쁘다. 여기 되게 큰데? 아 오빠랑 색깔이 네. 겹쳐 있던 데가 여기네. 아, 근데 중간에 나무가 있어. 아 그래. 맞아 여기다. 어. 힘들어. 얼마 만에 팬에 굽는 삼겹살이야? 맛있다. 오케이. 익었어. 이거 먹어. 이거. 먹어봐. 맛있겠다. 맛있어? 응, 와사비도 한번 먹어볼까? 어때? 쌈장이 더 나? 말해봐. 아, 즐기고 있는데 말 시키지만. 저쪽에 냅둬도 돼? 거품 올라오는데? 마시멜로야? 좀 감으로 때려붓는 것 같은데 너무. 양념장이 너무 많은데? 딱 좋아, 딱 좋아. 음치 같아, 음치. 된 거 같아. 됐어. 이거 그냥 바로 올려. 맛있겠지? 반찬 아무것도 필요 없어. 그냥 먹으면 돼. 반찬 없어. 잘 먹을게. 네. 맛있다. 잘 먹을까. 근데 기왕 내 또 꿀맛이거든. 아, 시원해.
우와.